ตัวนี้มันจะเป็นย่านางแดงพี่น้องจ้า ย่านางแดง เพิ่นกำลังออกดอก ออกดอกหลายช่ออยู่นะเพื่อนๆ พุ้นอยู่ข้างบนพุ้นช่อหนึ่ง แต่อันนี้กำลังออกเหมือนกันนะ โอ้ กำลังออกดอกหลายอยู่ มีคนฮู้จักบ่ ย่านางแดง บ่แม่นย่านางที่ปั่นกินใบ กินน้ำมันนะพี่น้อง แต่ย่านางตัวนี้เพิ่นจะเป็น มีสรรพคุณคือถอนพิษเนาะ ถอนพิษ เนี่ย ย่านางแดง ก็เป็นสมุนไพรสำหรับสุภาพสตรีคือเก่าแหละเพื่อนๆ จ้า กินอิหยังผิดกระบูนหรือผิดสำแดงอะ เพิ่นจะเอาใบอันนี้ไปต้มกิน ใบย่านางแดงเพิ่นว่า เป็นสมุนไพรใช้ต้ม ต้มได้ทั้งหมดจ้ะ นี่ เครือเพิ่นก็จะต้มได้คือกัน ใช้ได้ทั้งหมดเลย ไม่มีส่วนใดที่จะเอาทิ้งนะคะ ต้มกินได้ทั้งหมด ต้มกินน้ำมันพี่น้องจ้า บ่แม่นกินใบมันเด้อ ต้มกินน้ำ ก็บ่ฮู้ว่าเพิ่นมีสรรพคุณอันใดแน่เนาะ พี่น้องก็หา เสิร์ชหาเอาในเน็ต ในกูเกิลก็ได้เนาะพี่น้องจ้า คนเว้าก็เว้าบ่เก่ง เว้าสรรพคุณให้ฟังก็บ่เก่งปานใด เว้าให้ฟังตามแต่เจ้าของมีประสบการณ์แล้วก็ฮู้มาด้วยโตของเจ้าของเองเนาะ นั่นน่ะ สวยจ้ะ ดอกเขาสวยมาก อยู่ข้างบนนู่นดอกหนึ่ง เนี่ย อยู่ข้างบนเนี่ยดอกหนึ่งพี่น้อง ว่าจะมาข้างล่าง เขาจึงกำลังจะออกดอกกันเยอะอยู่ เป็นไม้เถา นี่คือย่านางแดงเนาะพี่น้อง